ทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดนี่เนาะ คำหวาดก็พาพ่อแม่พี่น้องเฮามาเลาะตลาดสุขสวัสดิ์เนาะพี่น้องเนาะ นี่บรรยากาศที่ตลาดสุขสวัสดิ์เนาะ ไผเข้ามาแล้วก็อย่าลืมกดติดตาม กดไลค์ คอมเมนต์กันเข้ามาเด้อพี่น้องเด้อ ถ้าเป็นไปได้ก็กดแชร์คำหวาดเด้อ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะพี่น้องเนาะ ภาพก็อาจสิบ่ชัดเจนปานใดเนาะพี่น้องเนาะ มีแต่เครื่องเสื้อผ้าเลยนี่พี่น้อง คำหวาดก็สิพาพ่อแม่พี่น้องเฮาเลาะไปตลาด บรรยากาศที่สุขสวัสดิ์ได้นี่พี่น้อง พ่อแม่พี่น้องเฮาเคยมาบ่ มามื้อนี้เนาะพี่น้องเนาะ บรรยากาศที่ตลาดสุขสวัสดิ์ได้นี่พี่น้อง กระเป๋าเนาะ อู้ ใบงามๆ นี่พี่น้อง ใบจักบาทนี่ ใบกี่บาท หลายราคา อันไหน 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 70 บาท จึ๊บ อ๋อ จึ๊บ 70 บาท คาดอกคาดเอว 70 แล้วก็ตัวนี้ก็ 70 70 ครับผม ถามได้เลยค่ะเด้อ ครับผม เดินไปเรื่อยๆ เนาะพี่น้อง โอ้ เพิ่นเปิดเพลงดังแฮงหลายเนาะพี่น้องเนาะ คำหวาดก็สิเว้าแฮงๆ แหน่เนาะพี่น้องเนาะ ไป คนก็บ่ค่อยหลายเนาะมื้อนี้เนาะพี่น้อง เสื้อผ้า ของก็หลายอยู่ แต่ว่าคนบ่ค่อยหลายเนาะ เพราะว่าคำหวาดก็มาตอนค่ำเนาะพี่น้องเนาะ คนก็ว่าง กลับกันเบิดแล้วเนาะพี่น้องเนาะ ของขายบ่อึด มีหลายอย่างเนาะพี่น้องเนาะ ตะเวน อู้ สวยงามขนาดเนาะพี่น้องเนาะ ไป เดินไปทางนี้ นี่ ขายเสื้อผ้า กระเป๋า มาเจอกระเป๋าอีกแล้ว ใบละ 60 บาทเนาะ ใบละ 60 บาท เสื้อกีฬาก็งามไหม โอ้ มาวันนี้มาบ่ทันอีกแล้ว เพิ่นเก็บก่อนเนาะพี่น้องเนาะ ร้านขายไข่ คนละ 55 พี่น้องเนาะ คนก็สวนสนสวนมนกันเนาะ เพิ่นรอซื้อของเนาะพี่น้องเนาะ ภาพก็อาจสิลายหูลายตานี่เด้อพี่น้องเด้อ ถ้าภาพบ่ดี ภาพบ่งามก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ น้ำตา ผักกำละ 10 บาท สามกำ 10 สามกำ 20 ไป เดินไปทาง ได้หมู ซื้อหมูไปวะ ซื้อบ่ หมู ผัก เอาบ่ผัก เดี๋ยวเอาผัก นี่ราคาอยู่ ราคา 25 บาทเนาะ ราคา 15 บาท มะละกอ ไป เอาผักหยัง ฮะ จักสิเอาผักหยัง นี่ร้านหมู เข้ามาก็สิมาเบิ่งร้านขายหมูเนาะ โอ้ ปู ปูเนาะพี่น้องเนาะ เลยเลือกมาเลย ถุงละ 100 ถุงละ 60 บาท ขอให้ท่านเจ้าของรถ ถุงละ 40 บาทเนาะพี่น้อง เลื่อนรถของท่าน หมูแดดเดียว ให้เพื่อนได้ออกได้ด้วยนะครับ หมูแดดเดียว ใบไม้ ใบไม้ 5316 ไปพี่น้อง กรุณาขยับรถให้เพื่อน รอไปเรื่อยๆ โอ้ หมากฝรั่ง หรือว่าหมากสีดาเนาะ กิโลละ 30 บาท กล้วยจักบาท 25 บาท บ่ ไป ไป เดินไปเรื่อยๆ เนาะพี่น้องเนาะ คำหวานก็อาจสิตัดออกเป็นบางช่วงบางตอนเด้อพี่น้องเด้อ เพราะว่าเพิ่นเปิดเพลงเนาะ เปิดเพลงแล้วมันผิดลิขสิทธิ์เนาะพี่น้องเนาะ เฮาก็สิลงบ่ได้ ผิดลิขสิทธิ์ แล้วก็สิแจ้งเตือนเนาะ ช่องยูทูบ บรรยากาศเนาะพี่น้องเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งตามตลาดเนาะ ฮะ เอาไปกินบ่แกง แกง โอ้ บ่ บ่ เอาตัวใหม่ รอไปเรื่อยๆ ตัวใหม่ก่อน บ่อนใดก็มีแต่เป่าหว่าง ขายดี หมด หมดล่ะ เห็นบ่ หมด อิหยังก็หมด ขายดีขนาดเนาะพี่น้องเนาะ ตอนนี้ก็คนเริ่มบางกันเบิดแล้วเด้อพี่น้องเด้อ ของขายก็เริ่มบางกันแล้วเนาะพี่น้อง รอไปเรื่อยๆ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่ง ฮะ ไก่ไต่น้ำเนาะพี่น้องเนาะ ถุงละ 40 50 พี่น้องเคยกินบ่แบบนี้เนาะ ถ้าเคยกินเม้นมาบอกคำหวานเด้อพี่น้องเด้อ ไป พอแล้วก็พอติ รุ่นยามเวียนไปทางเพิ่น คำหวานจะได้ถ่ายมารอบๆ เด้อพี่น้องเด้อ สิได้จบคลิปไปก่อนแล้ว ขอบคุณ ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน หรือว่า FC คำหวานเนาะ ที่เข้ามาชมคลิปคำหวาน เบิ่งคลิปแม่คำหวานตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำหวานทำผิดพลาด ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ให้ที่เข้ามาชมคลิปแล้ว ขอทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไป อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำหวานก็สิได้จบคลิปไปก่อนแล้ว สบายดี สวัสดีเด้อ